আমার বেটি ওগুরে ভাই ফটো শুট করি দিছে। ওই রে ভাই, আবি যাবি খাইয়া, বুঝছত নি? বেটি ওগুরে মে ফসাই লাইছে। অখন রে ভাই ঘরে দুয়ারে টিকা যায় না। তাই পেটো জ্বালায়। ঘরে আনে মে গ্যাসে ভরি গেছে রে ভাই। বেটি ওগুরে ভাই অসুখ করছে যেন, বুঝছত নি? এগো ফাত মারে রে ভাই। এমনে বোমার লাখান। ভাই নিবা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই আছইন নি বালা? আছি রে ভাই বালা। মাশাআল্লাহ, মাশাআল্লাহ। এরে বাবাই, আমারে ডাকলা কিতার লাগি? তোরে রে ভাই এক দরকারে ডাকছি, বুঝছত নি? খুব বেশি দরকার রে ভাই। তুই না অইলে অইতো নায়। কিতা দরকার বাবাই? ভাই, আমি খানো যাইমুগি, বুঝছত নি? মোর ঘর কারে দি, আর গরু গুনতর ভাই। তুরা থাকি আর রাখতে রে ভাই। ই কিতা কও বাবাই, খানো যাইতায়? যাইতাম রে ভাই, কারো ধরে আমি কিতা কই? হুন, গরু গুনতরে দুপুরে বেলা নিয়া, বুঝছত নি? তুরা গুড়া পানি আর মার খাবাইছলাইস। পাথর মার দে ভাই। দাদা আমার বেটি আর ডেকে তুলিয়া থইছে। অনো পাইবে। আচ্ছা রে বাবা, ইতার লাগি যার না, বুঝছো নি? এখন তুমি খানো যাইতায় বাবাই? বড় শরমর কথা রে ভাই, আমি কিতা কইতাম কস নাই। আমার খুব বেশি শরম অর, কইতাম কিলা তোরে। ইয়া আল্লাহ, ই কিতা কও বা? খানো যাইতায় কইলে কিতা অইবা, শরমর কিতা বাড়ি ন? এটা আমার বেটি ওগুরে লইয়া, বুঝছত নি? তুরাটা ডাক্তারর গেছে যাইতাম রে ভাই। ই কিতা কও বাবাই, বেটির আবার কিতা অইলো তুমার? কিতা কইতাম রে ভাই, ইটা শরমর কথা। কইলে আমার ইজ্জত একবারে পানির লগে মিশি যিবো। আমার বেটি ওগুরে ভাই ফটো শুট করি দিছে। কিতা অইছে? পেটো অসুখ করি দিছে রে ভাই। ই কিতা কও বাবাই, বেটির পেটো অসুখ করিলছে? ওই রে ভাই, আবি যাবি খাইয়া, বুঝছত নি? বেটি ওগুরে মে ফসাই লাইছে। অখন রে ভাই ঘরে দুয়ারে টিকা যায় না। তাই পেটো জ্বালায়। হায় হায় রে, ইতা কিতা কও বাবাই, বেটির পেটর জ্বালায় তুমি ঘরো টিকতে পারো না কেনে? কিলা টিকতাম রে ভাই, কছাইন। ঘরে আনে মে গ্যাসে ভরি গেছে রে ভাই। ইয়া, ই কিতা কও বাবাই, গ্যাস? গ্যাস কান থাকি আইলো তুমার তান ঘরো? খনি উনি পাইলছো না কিতা তুমার তান ঘরো? দূর বেটা, ই গ্যাস না। তে কুন গ্যাস? আমার বেটির পেটো গ্যাস রে ভাই। বেটি ওগুরে ভাই অসুখ করছে যেন, বুঝছত নি? এগো ফাত মারে রে ভাই। এমনে বোমার লাখান। ইয়া আল্লাহ, ইয়া আল্লাহ, ইতা কিতা কও বা? যেখান অইছি রে ভাই, অখান। পেটো অসুখ করিয়া রে ভাই বেটি ওগে খুব বেশি গ্যাস ছাড়ে। ইতা কওয়ার মতো নায়। ইয়া আল্লাহ, ওলা পেটো অসুখ করছে নি বা? ওই রে নি রে ভাই, ঘরো টিকা যায় না। তাই ফাদর গন্ধে। আরে কোটা মারে হালো রে ভাই, বম মরে উঠে। ইয়া মাবুদ, ওলা সমস্যা অইছে নি বা পেটো? তে তো মারাত্মক সমস্যা নায় নি? ওই রে নি রে ভাই, ঘুরে হলে ডাক্তারো নেওয়া লাগবো, নাইলে উপায় নাই। কিতা লাগি অত আবি যাবি অইতো, আর ই গন্ডগোলটা বাজাইতো। অখন কছাইন রে ভাই, ঘুরে আমি কিলা ডাক্তারো লইয়া যাইতাম, না তো খুব বেশি শরম করে রে ভাই। হায় রে, কিতা করবায় রে ভাই, অখন এখান বাজাইলিছইন, বুঝছো নি? অখন তো লইয়া যাওয়া লাগবো। ওই রে ভাই, কিতা করবে, যাওয়া লাগবো। তবে আইজ থাকি উচিত নি আমি কুনু জিনিস আইতে দিতাম না, খালি তিন বেলা ভাত খাইবো। ওই, ঠিক আছে, একটু কন্ট্রোল আনতে অইবো বা, নায় তাইন তো বেমার পড়াও, দেখো চাই অখন যে পেটো অসুখ করলো হি, আর খালি গ্যাস ছাড়া। কইছি, আবি যাবি খাইও না, নাইলে পেটো অসুখ করবো, তাই মানে না কয়, ইয়ো, তুমি জানো নি পেটো অসুখ করতো না। অখন বুঝতে ঠেলা। ওই, ওই, ঠিক আছে, ও তো অখন বুঝরা হি, অখন এমনেউ দেখবায় তাইনও খাইতা নায়, লিমিটর ভিতরে খাইবা যেতা খাইন নে। আচ্ছা রে ভাই, যাইগি, বেশ সময় না। তুই আমার গরুগুন খিয়াল রাখিস রে ভাই, শুনো ভাই। ও আচ্ছা, তে খিয়াল রাখমু নে রে ভাই, ইতা কওয়া লাগতো নায়, বুঝছো নি? আচ্ছা রে বাবাই, তে আর যাও হে। ইয়ো, বালা টিকে বুঝিয়া বুঝছো নি, ঔষধ উষধ দিয়া লইয়া আইও। আর কইও পেটো অসুখ যে করছে। ভ্যাকসিন দেওয়া লাগবো। হে? ভ্যাকসিন। ভ্যাকসিন দেওয়া লাগবো কইছো নি? ও আচ্ছা, তে আর ওই তেল দিলাইও রে বা, কিতা করবায়, পেটো অসুখ করিলছে অখনে। আর তানরে বুঝাইও। আর ইতা তো শরম বা, বেশ মাইনষর লগে মাতি উঠিও না। না রে ভাই, কিয় মাইনষর লগে মাতিতে? গালি তুইও জানোস রে ভাই, আমি জানি, সাইজ মাইনষর টাইন অইবে। না, না, কইতাম না, ও তো তুমারে আমি কইয়ার। আচ্ছা, তে আর ভাই যাও, হে? আচ্ছা, তে আর ভাই বালা থাকো, হে? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।